అతి శక్తివంతమైన శ్రీ మేధా దక్షిణామూర్తి స్తోత్ర మహామంత్రం. ఓం అస్య శ్రీ మేధా దక్షిణామూర్తి మహామంత్రస్య సుఖబ్రహ్మ ఋషిః గాయత్రీ ఛందః మేధా దక్షిణామూర్తిర్దేవతా మేధా బీజం ప్రజ్ఞాశక్తిః స్వాహా కీలకం. మేధా దక్షిణామూర్తి ప్రసాద సిద్ధ్యర్థే జపే వినియోగః. ధ్యానం. భస్మం వ్యాపాండురాంగ శశిసకలధరో జ్ఞానముద్రాక్షమాలా వీణాపుస్తైర్విరాజత్కరకమలధరో లోకపట్టాభిరామः. వ్యాఖ్యాపీఠే నిషన్నా మునివరనికరైः సేవ్యమానः ప్రసన్నः సవ్యాలకృత్తివాసత్సతతమవతు నో దక్షిణామూర్తిమీశः. మూలమంత్రः. ఓం నమో భగవతే దక్షిణామూర్తయే మహ్యాం మేధాం ప్రజ్ఞాం ప్రయచ్చ స్వాహా. ఓం శాంతి శాంతి శాంతి.